자, 뽑았는데요. 예. 릴레이로 재채기해주라. 스키즈. 재채기요? 뭐 어디부터 할까? 이게 뭐 유행이에요, 요새? 재채기를. 훈질이요? 퀄리티 장난 아니다. 이거 누가 썼어요? 저 뒤에 계신 분이시구나. 뒤에 계신 분이네. 그 먼저 한번 보여주실래요? 안 들리겠구나. 안 하셔도 될 것 같아요. 어떻게? 왜 릴로부터 할까? 이쪽으로? 네. 어떤 재채기 원하는 거지? 스키즈. 그치? 그거겠지? 재채기? 서시요. 럭키즈비요? 저 할게요. 에치. 재채기 하는 거라고. 스키즈. 우리 매니저 따라할 수 있는데. 알았어요. 그럼 스키즈로 할게요. 이거 어떻게 하지? 정민이 형. 진짜 재채기 할 뻔했어. 자, 원조. 진짜가 나옵니다. 진짜 재채기의 제왕. 역시 주인공은 마지막인 법. Bless you. 훈진이요? 그 소품은 진짜 없어져야 되는데 언제 없어지지? 아니 근데 영상 언젠가 진짜 삭제시킨다 내가. 나도 진짜 무조건 해킹해서라도 저 진짜 털 거야. 왜요? 재밌는데. 그 비하인드 질문 뽑으면 알려줄게. 자.